সাদপন্থী অলর আখেরি মোনাজাতর মইধ্য দিয়েনে শেষ অইল তবলিগ জামাতর 5 দিনর বিশ্ব ইজতেমা। মোনাজাতত মুসলিম উম্মার শান্তি ও সমৃদ্ধি কামনা গরা অয়। ভারতত্তুন আইন্যে মাওলানা মোহাম্মদ শামীম আখেরি মোনাজাত পরিচালনা গরে। اللهم ثبتنا، اللهم ثبتنا على صراط مستقيم. اللهم قومنا على الجهاد في سبيلك. اللهم اجعلنا دعاة إليك وإلى رسولك. আখেরি মোনাজাতত অংশ লইবাল্লাই দেশর বিভিন্ন প্রান্তত্তুন ধর্মপ্রাণ মুসল্লি অল আজিয়ে দলে দলে যোগ দেয় ইজতেমাত। ফেব্রুয়ারির 19 তারিখ মঙ্গলবার ফজরত্তুন রাজধানীর বিভিন্ন প্রান্তত্তুন মুসল্লি অল ফাঁত আঁটিয়েনে ইজতেমা ময়দানত যায়। মুসল্লি অলর নিরাপত্তাল্লাই হাম গইজ্জিল পুলিশ, র‍্যাব সহ আইন শৃঙ্খলা বাহিনী। صلى الله عليه وسلم، وأنت المستعان، وعليك البلاغ، ولا حول ولا قوة إلا بالله العلي العظيم. Desk news, C plus TV. Hello দর্শক, ভিডিও ইবার নিচদি সাবস্ক্রাইব লেহা উগ্গো লাল বাটন আছে, ইবেত ক্লিক গরন। আর ডাগদি উগ্গো বেল আইকন আছে, ইবেত চাপ দন। তইলে অনে বেগর আগদি আঁরার ভিডিও বেগগিন চাইত ফারিবেন। আঁরা সাতগাঁইয়া হতা হই।